హాయ్ ఎవ్రీవన్, ఇక్కడైతే హెవీ రెయిన్ ఉంది. మాకు వాటర్ ఫాల్స్ కూడా దగ్గరలోనే ఉంటాయి. హెవీ రెయిన్ ఉన్నప్పుడు వ్యూ బాగుంటుందని మేము పొచ్చెర వాటర్ ఫాల్కి అయితే స్టార్ట్ అయిపోయినాం. అక్కడికి వెళ్ళేసరికి వాటర్ ఫాల్ అయితే క్లోజ్ చేసేసారు, అలో చేయలేదు. సో మేము రిటర్న్ రాకుండా ఒక మినీ అడ్వెంచర్ చేసి వచ్చినాం. లాంగ్ వీడియో నా ఛానల్లో ఉంది, తప్పకుండా చూడండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.